너는 내게 나는 너에게 뭐가 그리도 참 고마웠는지는 멜로디가 똑같은 것 같아요. 진짜 조금씩 다른 부분이 있는 것 같은데 일단 오른손 그러면 한 번만 보여드릴게요. 왼손도 verse 1이랑 똑같이 치시면 되거든요. 그래서 왼손 오른손 같이 치는 것만 보여드리고 넘어갈게요. 제가 치는 거 말고 다른 리듬으로 치고 싶으시면 정말 여러 가지로 칠 수 있겠죠. 예를 들면 뭐 이렇게 풀어서 치셔도 되고 코드만 이렇게 치워도 되겠죠? 랩 파트로 넘어갈게요. 오른손 보여드릴게요. 다시 보여드릴게요. 여태까지 모든 코드가 다 비슷비슷했던 것 같은데 랩 파트 때 썼던 코드랑 똑같다고 생각하시면 더 쉬우실 것 같고요. 천천히 보여드릴게요. 그 다음은 코드는 똑같지만 이제 랩의 멜로디가 없잖아요. 이 부분은 그냥 그 다음 코드로 반주를 하시면 돼요. 코드는 제가 화면에다 적어드릴게요. 네, 이제 반주를 하시는데 애드립을 넣고 싶으시면 넣으셔도 되고 일단은 제가 애드립을 빼고 기본 반주만 보여드릴게요. 애드립은 어떻게 넣으셔도 상관은 없고요. 저는 제 커버 때 이렇게 넣었더라고요. 그래서 이렇게 치고 싶으신 분들은 저처럼 치셔도 됩니다. 후렴 밤하늘 밝게 비춤부터 우리 추억 더 밝게 빛나고까지는 똑같죠. 그러니까 넘어갈게요. 이 부분 왼손 보여드릴게요. F-7에 flat 5th라고 나오고요. 네, E 마이너 그리고 메이저 7th예요.
풀어주고요. C#으로. 마이너7이고요. 네, C샵 5th 7th B added 9이고요. E메이저고 네, 이렇게 흘려줬어요. 그 다음에 다시 한번 양손으로 해볼게요. 천천히. 여기 익숙해지시면 추가로 조금 더 살짝살짝 해도 되겠죠? 제 버전을 보여드릴게요. 밤하늘 밝게 비춤부터 한번 해볼까요? 그 다음에는 약간 캄다운된 좀 그런 후렴이잖아요. 그때는 그냥 진짜 코드만 빌드업을 하시면 되는데 이게 어려우시면 이런 식으로 빌드업을 하시면 되겠죠? 그래서 힘들고 할 때 이거 대신에 이게 다른 멜로디인데 한 번 더 보여드릴게요.